두륜산 전남 해남군 삼상면 남쪽에 있는 산 대둔산 또는 대흥산이라고도 한다. 높이 703m 소백산맥의 남단에 위치하여 멀리 완도와 진도를 바라본다. 입살로인 장춘동 골짜기는 동백꽃이 무성한 곳으로 유명하며 동백나무 굴라계에 천연기념물로 지정된 왕꽃나무가 있다. 산중에는 신라 진흥왕이 어머니 소지 부인을 위하여 546년에 창건했다는 대흥사가 있으며 1979년 12월 도립공원으로 지정되었다. 구성, 낙은의 구석구석 여행 낭독, 글 읽어주는 강지식 들어주셔서 고맙습니다. 낭독, 글 읽어주는 강지식